타자를 주목해주세요. 투수 던집니다. 몸에 맞는 볼, 걸어나가는 타자. 다음 타자 공 빠지는데요. 2루 스틸하는 아까 그 타자. 그런데 무슨 일이죠? 다시 보겠습니다. 여기서 팔꿈치에 공을 맞고 마는데 어쨌든 2루, 이번엔 땅볼인데요. 수비 실책을 하게 되는데 그때 홈으로 달리는 아까 그 주자 세이프입니다. 그런데 무슨 일이죠? 일어나지를 못하는데 다시 보겠습니다. 세상에 이런 일이 일어날 수가 있나요?